가난한 집에 부부가 살았는데 금실이 그렇게 좋았대. 근데 남편이 몸이 안 좋아. 근데 이 속 없는 남편이 돈도 없으면서 그렇게 굴비가 먹고 싶다고 그러는 거야. 이 여자가 돈이 없는데 시장을 다 이렇게 하고 굴비 가게에서 이렇게 쳐다보고 있으니 굴비가 눈이 흐끄무리 해갖고 입을 딱 벌리고 갖고 가 이런 돈이 있어야 갖고 가지. 그래서 굴비만 계속 쳐다보고 나도 갖고 가고 싶어 이러고 있는데 굴비 장사 갖고 굴비 사실라고요? 그러니까 사기는 해야 되는데 돈이 없어요 이런 거야. 근데 여자가 어머 나보다는 아니지만 이뻐. 나보다는 덜하지만 자기들 자꾸 내가 이쁘다면 왜 웃어? 너 여자가 너무 이쁘니까 이 남자가 까짓것 한 번만 주면 내가 굴비 2마리는 줄 수 있죠 뭐 이런 거야. 가만히 생각하니까 남편하고 헌지도 오래됐고 남편을 위해서라면 그 같은 거 한 번 대주기를 한강에 배 지나가겠지. 한 번 딱 대줬어. 그랬더니 굴비 2마리를 준 거야. 그놈을 가지고 그냥 면탕불에다 이리 구워 저리 구워 정성껏 구워가지고 상에다가 올려서 탁 주니까 남편이 그냥 오메 굴비가 어디서 났냐고 그냥 아주 뼈다구로 이래가면서 그냥 굴비를 겁나게 맛있게 먹는 거야. 그 모습을 보니까 얼마나 감동이야. 그러니까 남편이 아니 다 먹고 난 다음에 지 혼자 2마리 다 씹어불고 뭐라는 줄 알아? 아니 그런데 당신 돈도 없는데 굴비가 어디서 났어 이런 거야. 다 먹고 난 다음에. 그러니까 또 이 여자가 나처럼 순진해 그래가지고 또 웃는다. 순진해. 그래가지고 여차저차 해갖고 굴비 장사가 이렇게 저렇게 하니까 굴비를 2마리 줬다. 이러니까 남편이 다 먹고 난 다음에 오메 그러면 안 된다고. 앞으로 절대로 그러면 안 된다고. 세상에 어떻게 굴비를 준다겠다고 그걸 하면 되냐고. 앞으로 하면 안 돼. 알았지? 그러니까 네 알았어요. 또 나처럼 조심해. 네 알았어요. 그러고 갔어. 근데 며칠 있다가 남편이 나 그때 그 굴비 진짜 맛있었는데 어머 그런 거야. 그러니 세상에 마누라가 또 걱정이잖아. 근데 그 다음날은 굴비가 4마리 올라온 거 있지. 아니 당신 굴비를 어떻게 4마리나 갖고 왔어? 이러니까 당신이 앞으로 하지 말아 해서 뒤로 오고 4마리 받아왔어.